హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजन सहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश. नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरी विषे नमः. हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. సో మనం ఈ భగవద్గీత యథాతథంలోని 18వ అధ్యాయమైనటువంటి మోక్ష సన్యాస యోగము, సన్యాసం యొక్క పూర్ణత్వము అనేటువంటి ఈ అధ్యాయంలో మొదట్లో అర్జునుడు అడిగినటువంటి ఆ కర్మ సన్యాసాలు వివిధ అంశాలను గురించి ఆయన తెలియచేసి, ఆ తర్వాత ప్రకృతి త్రిగుణాలు వాటి యొక్క ప్రభావాల గురించి తెలియచేసిన పిదప కృష్ణ భగవానుల వారు ఆదర్శప్రాయుడైనటువంటి కర్త. సో మరి ఏ విధంగా మరి స్వధర్మాలను నిర్వర్తిస్తూ ఆధ్యాత్మికంగా ఉన్నతి చెందేటువంటి పరిస్థితులను ఆయన వివరించినటువంటిది. సో మరి బుద్ధి చేత పవిత్రమై రాగద్వేషాల నుండి
విడుదల పొంది ఉన్నటువంటి కారణంగా ఇంద్రియార్థాలను త్యజించి దృఢమైనటువంటి నిశ్చయం చేత మనసు నిగ్రహించుకున్నటువంటి వాడు ఏకాంత ప్రదేశంలో నివసించాలి అని అనుకుంటాడు. మితమైనటువంటి ఆహారాన్ని భుజించేటువంటి వాడు, మరి మనోవాక్కులను నిగ్రహించుకునేటువంటి వాడు, అనాసక్తుడు, మిథ్యాహంకారము లేనటువంటి వాడు, అలాగే విద్యా గర్వము, దురభిమానము, కామము, క్రోధము మొదలైనటువంటి వాటిని వదిలివేసినటువంటి వాడు, ఆ మమత్వాలకు దూరంగా ఉన్నటువంటి వాడు, మరి శాంతిమయుడు అయినటువంటి వాడు ఆత్మానుభూతి స్థితికి ఉద్ధరించగలడు అని చెప్తారు. అంటే మనిషి బుద్ధి చేత పవిత్రమైనప్పుడు తనను సత్వగుణంలో నిలుపుకుంటాడు అనేటువంటిది మనకి తెలియచేసినటువంటిది. అలాగే ఇంకా మరి ఆ విధంగా దివ్యమైనటువంటి స్థితిలో నెలకొన్నటువంటి వాడు వెంటనే పరబ్రహ్మానుభూతిని పొంది పూర్తిగా ఆనందమయుడైతాడు. అతడు ఏనాడు శోకించడు, ఏదో పొందాలి అని కోరుకోడు అని. అలాగే అతడు ప్రతి జీవుని ఎడ మరి సమత్వ భావాన్ని కలిగి ఉంటాడు. ఆ విధంగా అతడు నా యొక్క విశుద్ధమైనటువంటి భక్తియుత సేవలో నెలకొని ఉంటాడు అంటూ ఆయన చెప్పినటువంటి విషయాలను. సో ఆ విధంగా భక్తియుత సేవ చేతనే మరి మనిషి ఆ భగవంతుణ్ణి యథారూపంలో దేవదేవునిగా అర్థం చేసుకోగలుగుతాడు అని, అటువంటి భక్తితో అతడు ఆ భగవంతుని యొక్క పూర్తి భావనలో ఉన్నటువంటి వాడు భగవద్ధామాన్ని ప్రవేశించగలడు అనేటువంటి విషయాన్ని మనము నిన్నటి శ్లోకాలలో తెలుసుకున్నటువంటి అంశాలు. సో ఇంకా మరి ఈరోజు మనం చూడబోయేటువంటి అంశాలలో ముఖ్యంగా ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి భక్తి యొక్క సేవ యొక్క ప్రాధాన్యతను ఆయన వివరించారు. మరి ఆ తర్వాత ఆ భగవంతునిపై ఆధారపడి ఆయన యొక్క రక్షణలో పనిచేయడం ద్వారా అడ్డంకులను ఏ విధంగా అధిగమించగలరో వివరించినటువంటిది. ఇక ఇప్పుడు ఆ పరమాత్ముని గురించి మరింత రహస్యమైనటువంటి జ్ఞానాన్ని ఈ 56వ శ్లోకం నుండి 66వ శ్లోకం వరకు మరి ఆయన వివరిస్తూ ఉన్నటువంటి, అంటే భక్తుడిగా సరెండర్ టు ది కృష్ణ, నిష్కామ కర్మలలో నిమగ్నమై ఉండడము, ఆ భగవంతుణ్ణి కి లొంగిపోయి మరి ఆ ఫలాపేక్ష రహితమైనటువంటి కర్మలలో ఏ విధంగా నిమగ్నం అవ్వచ్చు అనేటువంటిది 56 నుండి 66 వరకు. ఆ తదుపరి శ్లోకాలలో గీతా మహత్యాన్ని, ఈ గీతను తెలుసుకోవడం ద్వారా కలిగేటువంటి మహత్యాన్ని ఆయన వివరించడం జరుగుతుంది. ఈరోజు మనము ఈ రెండు అంశాలు, వన్ ఈస్ సరెండర్ టు ది కృష్ణ, నెక్స్ట్ ఇక ఆ భగవంతుణ్ణి, అంటే ఆ కృష్ణ భగవానుల వారి యొక్క సూచనలు విన్న తర్వాత అర్జునుడు యుద్ధం చేయడానికి సన్నద్ధమై, అంటే గీతా మహత్యం, ఆ భగవంతుడు బోధించిన బోధనల యొక్క మహత్యాన్ని ఇక్కడ సంజయుడు ఆ గొప్పతనాన్ని గురించి చెప్పడం సో మనకి చివరి శ్లోకాలలో తెలియబడుతూ ఉన్నటువంటి అంశము. సో హరే కృష్ణ. ఈరోజు మనము 56వ శ్లోకం నుండి చూడబోతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. హరే కృష్ణ. సర్వకర్మాణ్యపి సదా కుర్వాణో మధ్యపాశ్రయః మత్ప్రసాదాదవాప్నోతి శాశ్వతం పదమవ్యయం. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటిది, నా విశుద్ధ భక్తులు, అంటే నా యొక్క భక్తులు
సర్వ కార్యములు చేస్తూనే ఉన్నా, అంటే ఆ భగవత్ సంబంధంలో కార్యాలను మనము లేదా కర్మలను చేస్తూ ఉన్నా ఆ భగవంతుణ్ణి పూర్తిగా ఆశ్రయిస్తారు కనుక ఆ భగవంతుని యొక్క కృప చేత వారు నిత్యమైనటువంటి శాశ్వతమైన మరియు అనస్వరమైన ధామమును పొందుతారు అంటూ చెప్తున్నారు. అంటే శాశ్వతమైనటువంటి నాశనరహితమైనటువంటి ఆ ధామమును చేరుతారు అనేటువంటిది ఇక్కడ ముఖ్యంగా మత్ వ్యపాశ్రయ అంటే నా రక్షణలో ఉంటారు. మత్ వ్యపాశ్రయ అనేటువంటిది ఇక్కడ అంటే ఆ భగవంతుని యొక్క రక్షణలో అని అర్థం. సర్వ కర్మాణ్యపి సదా కుర్వాణో మద్వ్యపాశ్రయ అంటే ఆ భగవంతుని యొక్క రక్షణలో ఎవరు నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉన్నటువంటి వారు, మరి ఆయన యొక్క రక్షణలో ఉన్నటువంటి వారు ఆ భగవంతుని యొక్క నిత్య శాశ్వతమైనటువంటి నాశనరహితం అనస్వరము అంటే నశింపు లేనటువంటి ఆ భగవద్ధామాన్ని చేరుకోగలుగుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంటే విశుద్ధ భక్తుడు అంటే ముక్త స్థితిలో ఉన్నటువంటి వాడు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. ఇంకా చెప్తున్నారు, చేతసా సర్వకర్మాణి మయి సన్యస్య మత్పరః బుద్ధియోగముపాశ్రిత్య మచ్చిత్త సతతం భవ. చేతసా అంటే బుద్ధి చేత, సర్వకర్మాణి అంటే సమస్తమైనటువంటి కర్మలను, మయి అంటే నాకే అంటే ఆ భగవంతునికి. సో ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో, నన్నే నీ యొక్క పరమ లక్ష్యంగా చేసుకొని నీ యొక్క ప్రతి కర్మను నాకే సమర్పించు అంటూ చెప్తూ ఉన్నారు. అంటే సమస్త కర్మలలో కేవలము నాపైనే ఆధారపడి సర్వదా నా రక్షణలోనే పనిచేయవలసింది అంటూ ఆయన చెప్తూ ఉన్నారు. ఆ విధంగా చేయడం వల్ల బుద్ధి యోగమును అంటే భక్తిని ఆశ్రయించినటువంటి నీ యొక్క మనసు నాయందే ఎల్లప్పుడూ లగ్నాన్ని చెయ్యి అర్జున అంటూ, అంటే మనిషి కృష్ణ భక్తి భావనలో మరి పనిచేస్తూ ఉన్నప్పుడు మరి అతడు అంటే భక్తి భావనలో ఉన్నటువంటి వాడు తనను యజమానిగా భావించడు. అంటే ఈ ప్రపంచానికి ప్రభువులాగా తనని భావించకుండా తనను మరి ఒక దాసుడిగా ఆ భగవంతుని యొక్క దాసుడిగా తనని చేస్తాం. సో అందుకే ఇక్కడ చెప్తున్నారు, మరి సమస్త కర్మలలో కేవలము ఆ కర్మలన్నింటినీ కూడా నాపైనే ఆధారపడి సర్వదా నా యొక్క రక్షణలోనే ఉండి పనిచేయవలసినది అర్జున. అట్టి భక్తియుత సేవలో నెలకొని ఉండడం వల్ల అంటే ఆ మనసుని భగవంతుని యందే లగ్నం చేయడం వల్ల చేస్తూ ఆ యొక్క భక్తియుత సేవలో నిమగ్నమని చెప్తూ ఉన్నటువంటిది. అలా కృష్ణ భక్తి భావనలో నిమగ్నమైనటువంటి వాడు లాభ నష్టాలకి ప్రభావితుడు కాడు అని చెప్తుంటారు. అతడు కేవలము ఆ భగవంతుని యొక్క ఆజ్ఞ దృష్ట్యా శ్రద్ధతో తన యొక్క విధులను నిర్వర్తిస్తూ ఉంటాడు. మరి ఇప్పుడు అర్జునుడు కూడా శ్రీకృష్ణుని యొక్క స్వీయ నిర్దేశంలో పనిచేస్తూ ఉన్నటువంటిది. సో అదే విషయాలను మనము చూడబోతూ ఉన్నటువంటిది ముందు శ్లోకం. సో ఇంకా చెప్తున్నారు కృష్ణ భగవానుల వారు, మచ్చిత్త సర్వ దుర్గాని మత్ప్రసాదాత్ తరిష్యసి అత చేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. మచ్చిత్త అంటే నాయందే మనసు కలవాడవైతే, మత్ అంటే నాయందు,
చిత్త అంటే చిత్తము కలవాడవై, సర్వదుర్గాని, దుర్గాని అంటే ఆటంకాలను, సమస్తమైనటువంటి అడ్డంకులన్నింటినీ కూడా మత్ ప్రసాదాత్ తరిష్యసి. మత్ ప్రసాదాత్ అంటే నా యొక్క అనుగ్రహం, ప్రసాదం అంటే అనుగ్రహం, నా యొక్క అనుగ్రహం చేత తరిష్యసి నీవు దాటగలుగుతావు అంటూ చెప్తున్నారు. సో ఇక్కడ చెప్తున్నారు ఆయన అర్జునుడితో, ఓ అర్జున, నీవు నా యందు మనసు కలవాడవైతే నా యొక్క కృప చేత అన్ని అడ్డంకులను మరియు కష్టాలను అధిగమించగలవు. అత చేత్వమహంకారాత్ న శ్రోష్యసి వినంక్ష్యసి. ఒకవేళ నా యొక్క మాటలు వినక మిథ్యా అహంకారంతో నీవు పనిచేసినట్లయితే నీవు నశిస్తావు అర్జున అంటూ చెప్తూ ఉన్నారు. ముఖ్యంగా పూర్తి కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తి తన యొక్క జీవిత కార్యాలను నిర్వహణ గురించి అంతగా చింతించదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే సమస్త చింతల నుండి మరి మహా విముక్తిని మూర్ఖులు అర్థం చేసుకోలేరు అని చెప్తూ ఉంటుంటారు. మరి ఎవడైతే కృష్ణ భక్తి భావనలో పనిచేస్తూ ఉంటాడో మరి అటువంటి వ్యక్తికి శ్రీకృష్ణ భగవానుడు అత్యంత సన్నిహితమైనటువంటి మిత్రుడు అవుతాడు అని చెప్తారు. సో అంతకుముందు కూడా భగవద్గీతలో చెప్పబడినటువంటి మరి ఎవడైతే తన యొక్క భగవంతుని యొక్క ప్రీత్యర్థము పనిచేస్తూ ఉంటాడో మరి అటువంటి మిత్రుడు కొరకు ఆ భగవంతుడు అన్ని చూసుకుంటాడు అని చెప్తుంటుంటారు. మనకు ఒక మంచి మిత్రుడు ఉంటే ఆ మిత్రుడు కోసం మిత్రులకు కావలసినవన్నీ కూడా మనము చేసినట్లుగానే ఆ భగవంతుడు కూడా మరి ఆయన యొక్క కృప చేత అన్ని అడ్డంకులను అధిగమించగలరు అని చెప్తున్నారు. కానీ అలా కాకుండా కారంతో పనిచేసినట్లయితే బద్ధ జీవనంలో బద్ధుడం అవుతావు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, యదహంకారమాశ్రిత్య నయోత్స్య ఇతి మన్యసే మిథ్యైష వ్యవసాయస్తే ప్రకృతిస్త్వాం నియోక్ష్యతి. ఒకవేళ నీవు అహంకారం చేత ప్రేరితమై అంటే ఒకవేళ నీవు నా యొక్క నిర్దేశమును అనుసరించి కర్మలలో నెలకొనక అంటే యుద్ధం చేయకపోతే, అంటే ఇక్కడ ఒకవేళ నీవు అహంకారం చేత ప్రేరితమై నేను యుద్ధం చేయను అని అనుకుంటే నీ నిర్ణయము ఎలాగూ వ్యర్థమైపోతుంది. ఎందుకంటే నీ యొక్క స్వంత అంటే ఆ క్షత్రియ ధర్మం, స్వాభావికమైనటువంటి ధర్మం, విద్యుక్త ధర్మం, నీ యొక్క స్వంత స్వభావమే నిన్ను యుద్ధం చేయడానికి పురుగొలుపుతుంది అర్జున అంటూ చెప్తూ ఉన్నటువంటివి. సో మరి అర్జునుడు వాస్తవానికి శూరత్వంను కలిగినటువంటి వ్యక్తి, క్షత్రియ స్వభావంతో జన్మించినటువంటి వాడు. మరి అందుకే యుద్ధం చేయడము అనేది అతని సహజమైనటువంటి కర్తవ్యము. కానీ మిథ్య అహంకారము కారణంగా అతడు గురువని, తాతగారని, మిత్రులను చంపడం ద్వారా పాపము వస్తుంది అని భయపడుతూ ఉన్నాడు అంటూ చెప్తుంటాను. నిజానికి అతడు తన కర్మలను శుభ అశుభ ఫలాలను ఇచ్చేవాడు తానే అన్నట్లుగా వాటికి యజమానిగా భావిస్తున్నాడు. ఎందుకంటే ఇది నేనే చేస్తూ ఉన్నాను, అయ్యో నేను మా తాతగారిని చంపుతున్నాను, మా గురువు గారిని చంపుతున్నాను అనేటువంటి భావనలో ఉన్నాడు. అంటే ఆ కర్మ ఫలాలకు తానే కర్తను అనేటువంటి భావనలో ఉన్నటువంటిది. మరి ఆ విధమైనటువంటి భావనలో ఉన్నటువంటి వాడు యుద్ధం చేయమని బోధిస్తూ భగవంతుడు అక్కడే ఉన్నాడు అనేటువంటి విషయాన్ని అతడు మర్చిపోయినటువంటి పరిస్థితి. అందుకే మనకి ఆ స్మృతి జ్ఞానం అపోహనం చ అంటూ చెప్తారు భగవద్గీతలో. బద్ధజీవుడికి మరుపు, మరి అలాగే ఏది మంచిదో ఏది చెడ్డదో ఆ భగవంతుడే నిర్ణయిస్తారు అని చెప్తారు. మనిషి కేవలము జీవన పూర్ణత్వాన్ని పొందడానికి
కృష్ణ భక్తి భావనలో పనిచేస్తే చాలు అంటూ చెప్తూ ఉంటుంటారు. భగవంతుడు మనకేం కావాలో అనేటువంటి విషయాలలో భగవంతుడు నిర్ణయించిన దానికంటే ఎవడు కూడా ఎక్కువగా నిర్ణయించలేడు అని చెప్తారు. కనుకనే ఆ భగవంతుని యొక్క నిర్దేశానుసారమే మనము మన యొక్క కర్మలను ఆచరిస్తూ ఉండాలి అని చెప్పుకుంటాం. ఇంకా చెప్తున్నారు, స్వభావజేన కౌంతేయ నిబద్ధ స్వేన కర్మణ కర్తుం నేచ్చసి యన్మోహాత్ కరిష్యస్య వశోపి తత్. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, మోహ ప్రభావం చే నీవు ఏదైతే పని చెయ్యను అని అనుకుంటున్నావు, కానీ నీ సహజ స్వభావము చే జనితమైనటువంటి ప్రేరణ చే ఆ పనిని చెయ్యటానికి నీవు ప్రేరేపించబడతావు. అంటే నీ స్వభావము వలన పుట్టినటువంటి కర్మచే బలవంతంగా నీవు అదే పని చేస్తావు అని చెప్తున్నాను. ఎందుకంటే మనిషి భగవంతుని యొక్క నిర్దేశంలో పని చేయడానికి నిరాకరిస్తే తాను నెలకొన్నటువంటి గుణాల ద్వారా బలవంతంగా పని చేయవలసి వస్తుంది అని ప్రతి ఒక్కడు కూడా ఒక ప్రత్యేకమైనటువంటి గుణ సమ్మేళన ప్రభావంతో, అంతకుముందు చెప్పినట్లుగా ప్రతి జీవుడు కూడా వాడి యొక్క గుణాన్ని అనుసరించి ఏదో ఒక శ్రద్ధను కలిగి ఉంటాడు. సత్వ రజో తమో గుణాలు అనేటువంటి ఆ 3 రకాలైనటువంటి శ్రద్ధలలో ఏదో ఒక శ్రద్ధను కలిగి ఉన్నాడు అని చెప్తున్నాను. సో ఇంకా చెప్తున్నారు, ఈశ్వర సర్వభూతానాం హృద్దేశోర్జున తిష్టతి బ్రాహ్మయన్ సర్వభూతాని యంత్రారూఢాని మాయయా. సో ఇక్కడ చెప్తున్నారు ఇంకా ఆయన, ఓ అర్జున, పరమ పురుషుడు ప్రతి ఒక్కరి హృదయంలో ఉండి భౌతిక ప్రకృతితో తయారు చేయబడిన యంత్రంలో ఆసీనులై ఉన్న అన్ని జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు. సో ఇంతకు ముందు కూడా చెప్పుకున్నాడు, ప్రతి దేహంలోనూ కూడా ఆత్మ పరమాత్మలు ఉండేటువంటిది. సో ఈ ఆత్మ ఈ ఫలభోగాలను అనుభవిస్తూ ఉంటే పరమాత్ముడు సాక్షిభూతంగా చూస్తూ ఉంటుంటాడు. సో చూసి మనము ఈ దేహాన్ని వదిలివేసినప్పుడు, ఒక దేహం నుండి మరొక దేహానికి మారినప్పుడు మనం గతానికి సంబంధించినటువంటి విషయాలను మర్చిపోతాం. కానీ ఆ భగవంతుడు మరి ఆ మనం మర్చిపోయినటువంటి విషయాలను, మనకి ఏమి కర్మలను అనుసరించి, మనం చేసినటువంటి కర్మలను అనుసరించి ఎటువంటి ఫలాలను మనము అనుభవించాలనో నిర్ణయించేటువంటిది ఆ భగవంతుడు మాత్రమే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ పరమ పురుషుడు ఎల్లరి హృదయాలలో నెలకొన్న వాడై ప్రకృతి నుండి తయారు చేయబడినటువంటి యంత్రంలో ఆసీనులైనటువంటి సకల జీవుల యొక్క గతులను నిర్దేశిస్తూ ఉన్నాడు అంటూ చెప్తున్నాడు. మరి ఆ దేవాది దేవుడు అంటే సాక్షాత్తు శ్రీకృష్ణుడే హృదయస్థ పరమాత్మునిగా హృదయంలో ఆసీనుడై జీవుణ్ణి నిర్దేశిస్తూ ఉన్నాడు అని చెప్తున్నాడు. దేహాన్ని విడిచిన తర్వాత జీవుడు తన గత కర్మలను మర్చిపోయేటువంటి పరిస్థితి, కానీ భవిష్యత్తు వర్తమానాలను ఎరిగిన వాడు పరమాత్ముడు. కాబట్టి ఆ జీవుడి యొక్క కర్మలన్నింటికి సాక్షిగా అతడు నిలిచి ఉంటాడు. అందుకే జీవుల కర్మలన్నీ ఆ పరమాత్ముని చేతనే నిర్దేశింపబడుతూ ఉన్నాయి అనేటువంటిది మనము ఇక్కడ అర్థం చేసుకోవాల్సినటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, తమేవ శరణం గచ్చ సర్వభావేన భారత తత్ప్రసాదాత్పరాం శాంతిం స్థానం ప్రాప్స్యసి శాశ్వతం. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ ఆ భగవంతుడు,
ఓ భారత, ఓ భరతవంశీయుడ అర్జున, అన్ని విధాల ఆ ఈశ్వరుని శరణు వేడు అంటూ చెప్తున్నాం. ఓ భరతవంశీయుడు సంపూర్ణంగా ఆ భగవంతుడికే శరణు పొందుము. అతనిని అలా శరణ పొందడం వల్ల ఆయన యొక్క దయ వల్ల పరమశాంతిని, శాశ్వతమైనటువంటి మోక్షాన్ని పొందుతావు అంటూ చెప్తున్నాను. అందుకే అందరి హృదయాలలో ఉన్నటువంటి దేవదేవునికి తప్పక శరణ పొందాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. అదే అతని ఈ అంటే ఈ జీవుడిని, బద్ధ జీవుడిని సంసారంలోని నానా రకాలైనటువంటి కష్టాల నుండి విముక్తిని చేస్తుంది. అంటే ఈ భవబంధనాల నుండి, ఈ క్లేశాల నుండి విముక్తి చేస్తుంది అని చెప్తారు. సో అలా మరి వీటి నుండి విముక్తి పొంది చివరకు ఆ భగవంతుణ్ణి చేరుకోవడమే ప్రతి జీవుడి యొక్క అంతిమ లక్ష్యం. సో మనకి అందుకే ఇంతకుముందు సర్వస్య చాహం హృది సన్నివిష్టః అని చెప్పబడినటువంటి, అంటే భగవంతుడు ప్రతి ఒక్కరి హృదయంలో ఆసీనుడై ఉన్నాను అని చెప్పారు. మరి కనుకనే అంతరంలో ఆసీనుడైనటువంటి పరమాత్మునికి మనిషి తప్పక చరణజొచ్చాలి అనేటువంటి మరి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఇతి తే జ్ఞానమాఖ్యాతం గుహ్యాద్గుహ్యతరం మయా విమృశ్యైతదశేషేణ యతేచ్ఛసి తథా కురు. కురు అంటే మరి చేయవలసినది అని చెప్తున్నారు. ఏం చేయాలి? ఈ విధంగా నేను నీకు అన్ని రహస్యాల కన్నా పరమ రహస్యమైనటువంటి జ్ఞానమును తెలియచేశాను. దీనిపై లోతుగా ఆలోచించుము మరియు నీకు నచ్చిన రీతిలో చెయ్యి. ఎందుకంటే మనకి స్వల్పమైనటువంటి స్వేచ్ఛ ఉన్నటువంటిది. మరి అందుకే ఆ భగవంతుడు బ్రహ్మభూత జ్ఞానాన్ని గురించి అంతకు ముందే అర్జునుడికి వివరించినటువంటిది. మరి బ్రహ్మభూత స్థితిలో ఉన్నటువంటి వాడు ఆనందంగా ఉంటాడు. అతడు ఏనాడు శోకించడు, దేనిని కోరుకోడు. రహస్యమైనటువంటి జ్ఞానమే దానికి కారణము అని చెప్తాడు. మరి శ్రీకృష్ణుడు పరమాత్మ జ్ఞానం కూడా వెల్లడి చేస్తున్నటువంటిది. ఇది కూడా బ్రహ్మ జ్ఞానమే, కానీ ఉన్నతమైనది అంటూ చెప్తున్నారు. అలాగే ఇక్కడ యథేచ్ఛసి తథా కురు, నీకు ఏ విధంగా దోస్తే అంటే కొంత స్వేచ్ఛనిస్తున్నారు. మనకి ఏం చెప్తాము తెలియని వాళ్ళకి, బాబు ఇది ఈ విధంగా ఉంటుంది, ఈ విధంగా చేస్తే ఇది మంచిది అవుతుంది, ఈ విధంగా చేస్తే ఇలా నష్టపోతావు అని చెప్తారు. చెప్పి మరి నిర్ణయం నీదే. ఇక్కడ శ్రీకృష్ణ భగవానులు కూడా గురువుగా, ఒక జగద్గురు, ఒక ప్రామాణికమైనటువంటి గురువుగా అర్జునుడికి బోధించి, ఇక నీ ఇష్టం, ఇది ఈ విషయాలు కాబట్టి మరి ఈ విధంగా ప్రవర్తిస్తే నీవు మరి శాశ్వతమైనటువంటి దివ్యధామాన్ని చేరుకుంటావు, లేకపోతే పతనం చెందుతావు. కాబట్టి నీకు నచ్చిన రీతిలో నీవు చెయ్యి అర్జున అంటూ చెప్పబడినటువంటి అంశం. సో ఇంకా చెప్తున్నారు ఆయన, సర్వగుహ్యతమం భూయః శృణు మే పరమం వచః మే దృఢమితి తతో వక్ష్యామి తే హితం. సో ఓ అర్జున, నీవు నాకు ప్రియమైన వాడివి, అంటే నీవంటే నాకు ఇష్టం. అందువల్ల నీ మేలు కోరి ఈ పరమ రహస్యమును, సర్వోత్కృష్టము అయిన మరో మాట చెప్తాను విను అంటూ చెప్తున్నారు. సో ఇప్పటి వరకు ఆయనకి మరి ఆ బుద్ధి యోగాన్ని, అంటే అర్జునుడికి ఆ దివ్యమైనటువంటి జ్ఞానాన్ని బోధించి, నీ హితము కొరకు మరి నేను ఇంకా వీటికంటే కూడా గుహ్యతమమైనటువంటి జ్ఞానాన్ని, నా పరమ ఉపదేశాన్ని నీకు చెప్తాను. మరి నీ హితం కొరకే నేను చెప్తున్నాను, దీనిని నా నుండి విను అర్జున అంటూ చెప్తూ ఉన్నాను. సో చెప్తూ ఈ విధంగా, మన్మనాభవ మద్భక్తో
మధ్యాజీమాం నమస్కురు మామే వైష్యసి సత్యం తే ప్రతిజానే ప్రియోసి మే మన్మనా భవ మద్భక్తో మన్మన అంటే నన్ను స్మరిస్తూ మనసులో నన్నే స్మరిస్తూ భవ అగుము మత్ భక్త నా యొక్క భక్తుడు అగుము అంటే ఇక్కడ చెప్తున్నారు ఆయన ఎల్లప్పుడూ నన్నే స్మరించు నాకు భక్తుడివి అగుము నన్ను పూజించు నాకు నమస్కరింపుము ఆ విధంగా చేయడం వల్ల నీవు తప్పక నన్ను చేరుకుంటావు నీవు నాకు ప్రియమైనటువంటి స్నేహితుడవు కాబట్టి నేను ఈ ఉన్నాను అర్జున అంటే ఇక్కడ రహస్యతమమైనటువంటి జ్ఞానం అంటే మనిషి ఆ కృష్ణ భగవానుల వారిని మరి ఆ కృష్ణ భగవానుడికి శరణజొచ్చి ఆ కృష్ణ భగవానుడికి విశుద్ధ భక్తుడై అతనినే ఎల్లప్పుడూ స్మరిస్తూ అతని కొరకే పని చెయ్యాలి అంటూ చెప్పబడుతున్నది రహస్యమైనటువంటి జ్ఞానం అందుకే ఇక్కడ ఎల్లప్పుడూ నన్నే స్మరిస్తూ నాకు భక్తుడివి అగుము నన్ను పూజించుము నాకు నమస్కరింపుము సో కాబట్టి రహస్యతమమైనటువంటి జ్ఞానం ఆ కృష్ణ భగవానుడికి విశుద్ధ భక్తుడై అతనినే ఎల్లప్పుడూ స్మరిస్తూ అతని కొరకే పనిచేస్తూ ఉండాలి అనేటువంటిది సర్వదా శ్రీకృష్ణుణ్ణి స్మరించే అవకాశం పొందేలాగా అతడు తన యొక్క జీవితాన్ని మలుచుకోవాలి అంటూ చెప్తున్నాడు 24 గంటలు కలాపాలన్నీ కూడా కృష్ణ సంబంధంలోనే ఉండేటట్లుగా పనిచేయాలి అంటూ చెప్తున్నాడు మరి మనస్సును శ్రీకృష్ణుడి పైనని అంటే ఆ 2 హస్తాలతోనూ ఇక్కడ మనం చూస్తే 2 చేతులతోనూ వేణువును పట్టుకొని సుందరమైనటువంటి ముఖంతో నీలమేఘ శరీరుడై కురులతో నెమలిపించమును దాల్చినటువంటి మరి రూపము పైననే మనిషి తన యొక్క మనసును కేంద్రీకరించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం ఆ శ్యామ సుందర రూపుడైనటువంటి ఆ భగవంతుణ్ణి స్మరిస్తూ ఉండాలి అనేటువంటిది చెప్తున్నాను ఎందుకంటే భగవంతుడికి ఇంకా అనేకమైనటువంటి రూపాలు ఉన్నవి విష్ణువు అని నారాయణుడు రాముడు అని వరహాడు అలా ఎన్నో రూపాలు ఉన్నాయి కానీ కృష్ణ రూపం పైనే మనసును నిలపడము రహస్యతమమైనటువంటి జ్ఞానంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది సో ఇంకా మరి ఇక్కడ చెప్తూ ఉన్నాను అతి ముఖ్యమైనటువంటి శ్లోకము ఈ ఇక ముగింపుగా ఉన్నటువంటి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ సర్వధర్మాన్ అన్ని రకాలైనటువంటి ధర్మాలను పరిత్యజించి అంటే వదిలివేసి మాం నన్ను మాం ఏకం కేవలము నన్నే మామేకం శరణం వ్రజ కేవలం నన్నే శరణు పొందుము అంటూ చెప్తున్నాను అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అంటే ఇక్కడ చెప్తూ ఉన్నటువంటిది అహం త్వాం అహం అంటే నేను త్వాం అంటే నిన్ను సర్వ పాపేభ్యో అన్ని రకాలైనటువంటి పాపముల నుండి మోక్ష ఇష్యామి విముక్తుణ్ణి చేస్తాను మా శుచః అంటే భయపడకు అర్జున అన్ని ధర్మాలను వదిలి కేవలము నన్నే శరణు పొందుము నేను నిన్ను అన్ని పాపముల నుండి విముక్తుడిని చేస్తాను ఎందుకంటే
ఆ భగవంతుడు ఇప్పటి వరకు అర్జునుడి ద్వారా మానవాళికి నానా రకాలైనటువంటి జ్ఞానాలను, ధర్మ విధానాలను, అంటే పరబ్రహ్మ జ్ఞానము, పరమాత్మ జ్ఞానము, నానా రకాలైనటువంటి వర్ణాశ్రమ జ్ఞానము, సన్యాసాశ్రమము జ్ఞానము, అసంగత్వము, మనో ఇంద్రియ నిగ్రహము, ధ్యానము సంబంధించిన జ్ఞానము, నానా రకాలైనటువంటి ధర్మాలను బోధించారు. వాటన్నింటినీ వదిలివేసి ఇక ముగింపుగా చెప్తున్నారు, భగవద్గీతలో ఉండేటువంటి అంతా ఇప్పుడు చెప్పినటువంటి అన్నిటి యొక్క సారంగా ఈ శ్లోకంలో చెప్తున్నారు. సో కేవలము నన్నే, ఈ పద్ధతులన్నిటినీ విడిచిపెట్టి కేవలము తనకు, అంటే ఆ కృష్ణుడికి శరణచొచ్చమని అర్జునుడికి చెప్తూ ఉన్నారు. ఆ శరణాగతి అన్ని రకాలైనటువంటి పాపముల నుండి కాపాడుతుంది. ఎందుకంటే స్వయంగా భగవంతుడే తనని రక్షిస్తానని వాగ్దానం చేస్తున్నాడు కనుక మరి ఆయనను మించినటువంటి రక్షకుడు వేరెవడు కూడా సో మరి సమస్తమైనటువంటి పాపముల నుండి విడిపడిన వాడే శ్రీకృష్ణుని ఆరాధనను చేపట్టగలడు అనేటువంటిది మనకి 7వ అధ్యాయంలో చెప్పబడినటువంటి అంశం. అలాగే కృష్ణ శరణాగతి పద్ధతి హరిభక్త విలాసంలో ఇలా చెప్పబడుతుంది అని చెప్తారు. ఆనుకూలస్య సంకల్ప ప్రాతికూలస్య వర్జనం. అంటే భగవంతుడు అనుకూలమైనటువంటి విషయాలనే చేపట్టాలి, ప్రతికూలమైనటువంటి వాటిని వదిలివేయాలి. వర్జనం అంటే వదిలివేయాలి అని చెప్పారు. అంటే భక్తి యోగ విధానాన్ని బట్టి మనిషి భక్తికి దారి తీసేటువంటి ధర్మాలనే స్వీకరించాలి. మరి ఆ భగవద్భక్తికి ఆటంకం కలిగించేటువంటి వాటన్నిటిని వదిలివేయాలి అని చెప్తున్నాం. సో ఆ విధంగా చెప్పిన తర్వాత ఇక కృష్ణుడు ఆ విధంగా చెప్పినటువంటి సూచనలన్నీ విన్న తర్వాత అర్జునుడు దృఢ సంకల్పంలో నిలబడి యుద్ధం చేయడానికి సిద్ధమవుతూ ఉన్నాడు. అలాగే సంజయుడు ధృతరాష్ట్రుడికి ఈ సంభాషణ వివరించిన తర్వాత కృష్ణుని యొక్క సార్వజనీన రూపము గురించి పరవశించి అర్జునుని విజయాన్ని అంచనా వేస్తాడు. ఎందుకంటే అతను ఆధ్యాత్మిక నిపుణుడైనటువంటి శ్రీకృష్ణుడికి లొంగిపోయాడు. ఇది భగవద్గీత ప్రారంభంలో ధృతరాష్ట్రుని యొక్క కుటిల ప్రశ్నకు అతని సమాధానంగా చెప్పబడుతుంది. ఎందుకంటే మనకి భగవద్గీత ప్రారంభంలో మొదటి శ్లోకం, మొదటి అధ్యాయంలో మొదటి శ్లోకం, ధర్మక్షేత్రే కురుక్షేత్రే అంటూ ఆ ధృతరాష్ట్రుడు సంజయుడిని అడుగుతాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ. ఓ సంజయ, మరి కురుక్షేత్రం, ఆ ధర్మానికి నిలయమైనటువంటి ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కుమారులు పాండురాజు కుమారులు యుద్ధం చేయగోరిన వారై సమావేశమైన తర్వాత ఏమి చేశారు అంటూ ఆయన అడిగినటువంటి కుటిల ప్రశ్నకు సమాధానం కూడా ఈ 67 నుండి 78 శ్లోకాల్లో చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ముఖ్యంగా మనకి ఇక్కడ శ్రీకృష్ణ భగవానులు చెప్తున్నారు ఈ 67వ శ్లోకంలో, ఇదం తే నా తపస్కాయ నా భక్తాయ కదాచన నశాశుశ్రూషవే వాచ్యం నచ మాం యోభ్యసూయతి.
ఓ అర్జున, నీకు ఉపదేశించినటువంటి ఈ రహస్య జ్ఞానాన్ని, అంటే ఈ గీతా శాస్త్రాన్ని తపస్సు చేయని వాడికి, భక్తి లేని వాడికి, వినడానికి ఇష్టం లేని వాడికి, మరియు నన్ను దూషించే వాడికి ఎప్పుడూ చెప్పకూడదు. అంటే ఈ రహస్యమైనటువంటి గీతా జ్ఞానాన్ని తపస్సు లేని వారికి, భక్తులు కాని వారికి, భక్తియుత సేవలో నెలకొన్నటువంటి వారికి, ఆ భగవంతుని పట్ల అసూయ కలిగేటువంటి వారికి ఈనాడు వివరించకూడదు అంటూ చెప్తున్నారు. ఎందుకంటే ధార్మిక తపస్సులు చేయని వారు, కృష్ణ భక్తి భావన, ఆ భక్తియుత సేవలో ఏనాడు యత్నించిన వారు, విశుద్ధ భక్తిని అంటే ఆ భక్తిని సేవించిన వారు, ముఖ్యంగా శ్రీకృష్ణుడు కేవలం ఒక చారిత్రకమైనటువంటి పురుషుడు అని భావించేటువంటి వారు, అలాగే కృష్ణుని యొక్క గొప్పతనం పట్ల అసూయలు కలిగి ఉన్నటువంటి వారు అయినటువంటి వ్యక్తులకు ఈ పరమ రహస్యమైనటువంటి జ్ఞానాన్ని, ఈ గొప్పతనాన్ని, కృష్ణుడి యొక్క గొప్ప పట్ల అసూయ కలిగినటువంటి వారికి ఈ రహస్య జ్ఞానం చెప్పకూడదు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తున్నారు, యయిదం పరమం గుహ్యం మద్భక్తేష్వభిదాస్యతి భక్తిం మయి పరాం కృత్వా మామే వైష్యత్య సంశయః. ఓ అర్జున, భక్తులకు ఈ అత్యున్నత రహస్యాన్ని వివరించే వారికి విశుద్ధ నిశ్చయము కలుగుతుంది. అంటే స్వచ్ఛమైనటువంటి భక్తి తప్పక లభిస్తుంది. మరియు చివరికి అతను నా వద్దకు తిరిగి వస్తాడు, నా చెంతకు చేరుకుంటాడు అర్జున అంటూ చెప్తున్నాడు. అంటే ఈ భగవద్గీతను నలుగురికి ప్రచారం చేసినటువంటి వాళ్ళు ఎవరైతే ఉన్నారో, మరి భక్తియుత సేవలో ఉండేటువంటి వాళ్లకు ఈ అత్యున్నతమైనటువంటి రహస్యాన్ని, భగవద్గీత, భాగవతము, ఆ భగవత్ సంబంధ విషయాలను వివరించేటువంటి వారికి స్వచ్ఛమైన భక్తి లభిస్తుంది అంటూ చెప్తున్నారు. విశుద్ధమైన భక్తి నిశ్చయంగా కలుగుతుంది. అలా విశుద్ధమైనటువంటి భక్తి నిశ్చయంగా కలగడం ద్వారా అతడు చివరికి నా చెంతకు చేరుకుంటారు. అంటే ఇక్కడ ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, కేవలము భక్తుల మధ్యనే భగవద్గీత చర్చించాలి అని సాధారణంగా ఉపదేశించబడినది. ఎందుకంటే భక్తులు కాని వారు శ్రీకృష్ణుడు కానీ భగవద్గీతను కానీ అర్థం చేసుకోలేరు అని చెప్తారు. అంతకు ముందు కూడా చెప్తారు, అభక్తులు ఈ విషయాన్ని, శ్రద్ధ విశ్వాసం లేని వారు ఈ విషయాన్ని అర్థం చేసుకోలేరు అంటూ చెప్పబడినటువంటి. మరి శ్రీకృష్ణుని యథారూపంగా, భగవద్గీతను యథాతథంగా అంగీకరించని వారు తోచిన రీతిగా భగవద్గీతను వివరించి అపరాధాలు మూటగట్టుకున్న వాళ్ళు అవుతారు అని చెప్తున్నారు. మరి శ్రీకృష్ణుని దేవదేవుడుగా అంగీకరించడానికి సిద్ధపడని వారు ఈ భగవద్గీతను తెలుసుకోలేరు అని చెప్తున్నారు. ఎవరైతే ఆయనను దేవదేవుడిగా అంగీకరించడానికి సిద్ధపడినటువంటి వాళ్ళకే ఈ భగవద్గీతను వివరించాలి అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, అలా వివరించేటువంటి వాడు గురించి చెప్తున్నారు. అంటే శ్రీల ప్రభుపాదుల వంటి, అలాగే శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారి వంటి, అలాగే భక్తి వినోద ఠాకూర్ల వారి వంటి గొప్ప గొప్ప భక్తులు. సో వాళ్ళ గురించి ఇక్కడ చెప్తున్నారు. నచ తస్మాన్ మనుష్యేషు కచ్చిన్మే ప్రియకృత్తమః భవితా నచ మే తస్మాత్ అన్య ప్రియతరో భువి. ఓ అర్జున, నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు మరొకడు ఈ ప్రపంచములోనే లేడు. అతని కంటే ఇంకెవరు ప్రియమైన వారు ఉండరు. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము, అతని కంటే ఎవరు ఈ జ్ఞానాన్ని, ఈ రహస్యమైనటువంటి జ్ఞానాన్ని
వివరించేటువంటి విశుద్ధ భక్తుల గురించి మాట్లాడుతున్నారు ఇక్కడ. సో అటువంటి భక్తుడు కంటే ప్రియమైన సేవకుడు ఇంకొకడు లేడు అని చెప్తున్నారు. అంటే భగవద్గీతను అధ్యయనం చేసి ఆ భగవద్గీతను నలుగురికి ప్రచారం చేయడంలో ఉండేటువంటి గొప్పతనాన్ని చెప్తున్నారు ఇక్కడ. సో కాబట్టి దయచేసి మీరు విన్నటువంటి ఈ భగవద్గీతను మళ్ళీ 18 days ప్రారంభమవుతూ ఉంటుంది నెక్స్ట్ మంత్. సో మీకు తెలిసినటువంటి వాళ్ళకి నలుగురికి లింక్ పంపండి, నలుగురిని జాయిన్ చేయించండి. అంటే ఆధ్యాత్మిక విషయాలపైన ఆసక్తి ఉన్నటువంటి వాళ్ళని. సో కనుక మరి నాకు అతని కంటే ఎక్కువ ప్రియమైన సేవకుడు ఇంకొకడు లేడు ఈ ప్రపంచంలోనే అంటూ చెప్తున్నారు. అతని కంటే ఇంకెవరు నాకు ప్రియమైన వారు కారు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, అద్యేష్యతే చ యయిమం ధర్మ్యం సంవాదమావయోః జ్ఞాన యజ్ఞేన తేనాహం ఇష్టస్యామితి మే మతిః. సో అద్వేష్యతే అంటే అధ్యయనం చేసేవాడు, ఇమం ధర్మ్యం ఈ ధర్మం, ఈ పవిత్రమైనటువంటి సంవాదం. సో మన ఈ పవిత్రమైన సంభాషణను అధ్యయనం చేసేవాడు అంటే భగవద్గీతను అధ్యయనం చేసేటువంటి వాళ్ళు, వారి యొక్క జ్ఞాన యజ్ఞము ద్వారా ఆ భగవంతుణ్ణి పూజించిన వాడు అని నేను ప్రకటిస్తూ ఉన్నాను అంటూ చెప్తున్నాను. ఈ విధంగా భగవద్గీత సంవాదము కృష్ణార్జునుల మధ్య జరిగిన సంవాదాన్ని అధ్యయనం చేసేటువంటి వాడు మరి జ్ఞాన యజ్ఞం చేత భగవంతుడిని పూజించిన వాడే అని ఆయనే ప్రకటిస్తూ ఉన్నారు, భగవంతుడే. ఇంకా చెప్తున్నారు, శ్రద్ధావాననసూయచ్చ శృణు యదాపి యో నరః సోపి ముక్త శుభాలోకాన్ ప్రాప్నుయాత్ పుణ్యకర్మణాం. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా, అంటే భగవద్గీతను అధ్యయనం చేయడమే కాదు, ఎందుకంటే అంతకుముందు శ్లోకంలో చెప్పారు, మన ఈ పవిత్రమైన సంవాదమును అధ్యయనం చేసేటువంటి వాడు వాడి యొక్క జ్ఞాన యజ్ఞము ద్వారా నన్ను పూజించిన వాడే అని నేను ప్రకటిస్తున్నాను అని చెప్పి, అలా ఆ భగవద్గీతను అధ్యయనం చేయడమే కాకుండా ఆ భగవద్గీత ప్రవచనాలు జరుగుతుంటే వినేటువంటి వాడు శ్రవణం ఆ వినేవాడు కూడా ఎలా వినాలో చెప్తున్నారు ఇక్కడ. శ్రద్ధతో అసూయ లేకుండా దీనిని వినేవాడు కూడా పాపముల నుండి విముక్తి పొందుతాడు మరియు పుణ్యాత్ములు నివసించే పుణ్య లోకాలకు చేరుకుంటాడు అంటూ చెప్తున్నారు. అంటే శ్రద్ధతో అసూయ రాహిత్యంతో ఈ భగవద్గీత బోధనలను, ఈ కృష్ణార్జున సంవాదం ఏదైతే ఉందో దానిని వినేవాడు పాపరహితుడై పుణ్యాత్ములు నివసించేటువంటి ఆ పుణ్యలోకాలను చేరుకుంటాడు అంటూ చెప్తున్నాను. ఎందుకంటే భగవద్గీత కేవలము భక్తుల కొరకు ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, కచ్చిదేతత్ శ్రుతం పాత త్వయైకాగ్రేణ చేతసా. కచ్చిదేతత్ శ్రుతం పార్థ త్వయైకాగ్రేణ చేతసా కచ్చిదజ్ఞాన సమ్మోహః
తే ధనంజయ. ఓ పార్థ, అంటే ఓ అర్జున, మరి నేను చెప్పిన ఈ బోధనలన్నీ, ఈ దివ్యమైన జ్ఞానాన్ని, ఈ రహస్యమైన జ్ఞాని, పరమోత్కృష్టమైనటువంటి జ్ఞానాన్ని నిశ్చలమైన మనసుతో నీవు విన్నావా అని అడుగుతున్నాడు. అందుకే అంటున్నాడు, ఓ అర్జున, నిశ్చలమైన మనసుతో నీవు ఈ గీతాశాస్త్రాన్ని విన్నావు కదా. ఓ ధనంజయ, అవివేకం వల్ల కలిగిన నీ యొక్క భ్రాంతి అంతా అంతరించిపోయిందా లేదా? మరి నీకు బోధించినటువంటి ఈ దివ్య జ్ఞానం వినడం వల్ల, శ్రవణం చేయడం వల్ల నీలో కలిగిన నీలో ఆ అవివేకం వల్ల, మోహం వల్ల కలిగినటువంటి భ్రాంతి అంతా తొలగిపోయిందా లేదా అంటూ ఒక ప్రామాణికమైనటువంటి గురువు తన శిష్యుడికి తాను బోధించినటువంటి విషయాలను శ్రద్ధగా విన్నావా, విన్నటువంటి అంశాలను అవగాహన చేసుకున్నావా అని అడుగుతున్నాను. సో ఎప్పుడైతే శ్రీకృష్ణ భగవానులు ఆ విధంగా అడిగారో అర్జునుడు సమాధానం చెప్తున్నారు. ఇప్పుడు ఏమంటున్నాడట అర్జునుడు? అర్జున ఉవాచ నష్టో మోహ స్మృతిర్లబ్ధ త్వప్రసాదాన్మయాచ్యుత స్థితోస్మి గత సందేహః కరిష్యే వచనం తవ. అర్జునుడు అంటూ ఉన్నాడు కృష్ణ భగవానుడితో, ఓ అచ్యుత, బుద్ధి లేనటువంటి వాడు, అంటే నశింపు లేనటువంటి వాడు, మరి అమోఘుడైనటువంటి వాడు కృష్ణుడు అన్నట్టు చెప్పబడుతుంది. ఓ అచ్యుత, ఇప్పుడు నా మోహమంతా తొలగిపోయింది. నీ యొక్క వచనాల వలన, నీ యొక్క అనుగ్రహం చేత నాకు పోయిన స్మృతి ఏదైతే ఉందో దానిని తిరిగి నేను పొందాను. అంతేకాదు, నా సందేహాలన్నీ తీరిపోయాయి. నీ యొక్క ఆదేశానుసారము పనిచేయడానికి నేను సిద్ధంగా ఉన్నాను. ఇది కదా జగద్గురు కృష్ణ భగవానుల వారి యొక్క బోధన ఫలం. మరి అర్జున్ చేత చెప్పబడుతూ ఉన్నట్లుగా జీవుని యొక్క సహజ స్థితి మరి భగవద్ ఆజ్ఞ మేరకు పనిచేయవలసి ఉంటుంది అని చెప్తుంటాను. స్వీయ క్రమశిక్షణకే అతడు ఉద్దేశించబడ్డాడు. కాబట్టి భగవంతుని యొక్క నిత్య దాసునిగా ఉండడమే జీవుని అసలైన స్థితి అని మనకి మరి సాక్షాత్తు ఆ భగవంతుడే భక్తుని రూపంలో వచ్చినటువంటి చైతన్య మహాప్రభువులు గారు చెప్పినటువంటి. కానీ ఎప్పుడైతే ఈ సూత్రాన్ని మనం మర్చిపోతూ ఉన్నామో అప్పుడు మనము భౌతిక ప్రకృతి చేత బద్ధులమవుతాము అని చెప్తాం. కానీ భగవత్ సేవలో మరి ముక్త భగవత్ సేవకుడు అవుతాడు అని చెప్తున్నారు. సో కాబట్టి సేవకునిగా, భగవంతుని సేవకునిగా ఉండడమే జీవుడి యొక్క లక్ష్యంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఆ విధంగా అర్జునుడు భగవంతుడితో మాట్లాడినటువంటి మాటలు, మరి ఇవంతా ఈ కృష్ణార్జున సంవాదము ప్రారంభంలో ధృతరాష్ట్రుడు అడిగాడు కదా, తన యొక్క వ్యక్తిగత కార్యదర్శి రథసారథి అయినటువంటి సంజయుడిని అడిగితే ఈ విషయాలన్నీ కూడా కురుక్షేత్రంలో జరుగుతూ ఉన్నటువంటి విషయాలన్నింటినీ మరి సంజయుడే ధృతరాష్ట్రుడికి చెప్తున్నాడు. వీళ్ళిద్దరి మధ్య జరుగుతూ ఉన్న సంవాదంగానే మనం భగవద్గీతను వింటున్నాం. భగవద్గీత ఆ ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటిది కదా. ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయోత్సవః మామకా పాండవాచైవ కిమకుర్వత సంజయ అంటూ ఆ ధృతరాష్ట్రుడు ప్రశ్నించడం ద్వారా దాన్నే కుటిల ప్రశ్న అంటున్నారు శ్రీలప్ప. సో అలా ప్రారంభమైనటువంటిది. సో ఇప్పుడు ఇక సంజయుడు ముగింపుగా ఆ ధృతరాష్ట్రుడితో చెప్తున్నారు సంజయుడు,
సంజయ ఉవాచ. హరే కృష్ణ. ఇత్యహం వాసుదేవస్య పార్థస్య చ మహాత్మనః సంవాదమిమమశ్రౌచం అద్భుతం రోమహర్షణం. సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, ఓ ధృతరాష్ట్ర రాజా, ఈ విధంగా శ్రీకృష్ణుడు శ్రీకృష్ణార్జునులు అనే ఇరువురు మహాత్ముల మధ్య సంవాదాన్ని నేను విన్నాను. ఆ సంవాదం ఎంత అద్భుతంగా ఉన్నదంటే నాకు రోమాంచితమవుతుంది అంటూ సంజయుడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీత ప్రారంభంలో ధృతరాష్ట్రుడు తన కార్యదర్శి అయినటువంటి సంజయుడితో కురుక్షేత్ర రణరంగంలో ఏమి జరిగింది అని అడిగినటువంటిది. మరి గురువు అయినటువంటి వ్యాసుని యొక్క అనుగ్రహం చేత సమస్త అధ్యయనం అంతా కూడా సంజయుని హృదయంలో తెలియజేయబడింది. ఆ విధంగా అతడు యుద్ధరంగంలో జరిగినటువంటి సంగతులన్నింటినీ కూడా మరి ధృతరాష్ట్రుడికి తెలియచేసినటువంటిది. ఆ సంవాదము అంటే నరనారాయణులైనటువంటి కృష్ణుడు అర్జునుల మధ్య ఉన్నటువంటి ఆ సంవాదము ఎంత అద్భుతంగా ఉన్నది అంటే నాకు రోమాంచితమవుతుంది అంటూ చెప్తున్నాడు సంజీవుడు. ఎందుకంటే ఇరువురు మహాత్ముల మధ్య అటువంటి ఆ ముఖ్యమైనటువంటి సంవాదము ఇంతకు ముందు జరగలేదు, ఇక ముందు కూడా జరగబోదు అనేటువంటిది చెప్పబోతున్నటువంటి భగవంతుడే తనను గురించి తన శక్తులను గురించి మహాభక్తుడైనటువంటి అర్జునుడికి వివరించినటువంటి సంఘటన ఈ భగవద్గీత. సో ఇంకా చెప్తున్నారు ఆయన, వ్యాస ప్రసాదాత్ శ్రుతవానేతం గుహ్యమహం పరమం యోగం యోగేశ్వరాత్ కృష్ణాత్ సాక్షాత్ తత యత స్వయం. సో అర్జునుడితో స్వయంగా మాట్లాడుతూ ఉన్నటువంటి మరి ఆ యోగేశ్వరుడైన శ్రీకృష్ణుడి నుండి నేరుగా ఈ పరమ రహస్యమైన సంభాషణను వ్యాసదేవుని అనుగ్రహము ద్వారా నేను విన్నాను అంటూ ఇక్కడ మరి సంజయుడు చెప్తున్నాడు. వ్యాసుడు సంజయుని యొక్క గురుదేవుడు. వ్యాసుని అనుగ్రహం చేతనే తాను ఆ దేవదేవుడుని అర్థం చేసుకోగలిగాననేది ఇక్కడ సంజయుడు ఒప్పుకుంటూ ఉన్నటువంటి విషయం. సో కాబట్టి మనిషి శ్రీకృష్ణుడిని నేరుగా కాకుండా గురువు ద్వారానే తెలుసుకోవాలి అనేది దీని భావం మనకి ఇక్కడ చెప్పబడుతుంది. మరి ఆ అనుభవం ప్రత్యక్షం అనేది సత్యమే అయినప్పటికీ కూడా గురువు పారదర్శక మాధ్యమముగా ఉంటాడు అనేది ఇదే గురు శిష్య పరంపర. అందుకే మనకి ఆ పరంపరలో మనకిప్పుడు శ్రీల ప్రభుపాదుల వారు 32వ ఆచార్యులుగా మనకు ఉన్నటువంటి వారు. సో మరి గురువు ప్రామాణికుడైనప్పుడు మనిషి అర్జునుడు విన్నట్లుగా నేరుగా భగవద్గీతను వినగలుగుతాడు అని చెప్తుంది. ప్రపంచంలో ఎందరో యోగులు ఉన్నారు, కానీ శ్రీకృష్ణుడు యోగ పద్ధతుల అన్నింటికీ ప్రభువు. మరి శ్రీకృష్ణుని ఉపదేశము భగవద్గీతలో చాలా స్పష్టంగా చెప్పబడినటువంటిది. అదే కృష్ణ శరణాగతి అంటూ చెప్తున్నాను. సో ఇంకా చెప్తున్నారు ఆయన, ఓ రాజా, కృష్ణార్జునుల ఈ అద్భుతమైన పవిత్రమైన సంవాదము నేను పదే పదే తలుసుకుంటూ ప్రతి క్షణము పులకరించిపోతూ ఉన్నాను అంటూ చెప్తాడు. ఇంకా ఓ రాజా, శ్రీకృష్ణ భగవానుని
అత్యద్భుతమైన రూపమును స్మరించిన కొలది నేను అధికంగా విస్మృతుడనై పదే పదే ఆనందిస్తూ ఉన్నాను అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి విషయాన్ని కూడా వింటాను. ఎందుకంటే వ్యాసుని అనుగ్రహం చేత సంజయుడు కూడా అర్జునునికి ప్రదర్శించబడినటువంటి శ్రీకృష్ణుని విశ్వరూపము చూడగలిగినట్లుగా ఇక్కడ గోచరిస్తూ ఉన్నటువంటిది. అయినా శ్రీకృష్ణుడు అటువంటి రూపమును ఏనాడు ప్రదర్శించలేదని కూడా చెప్పబడినటువంటి, అది కేవలము అర్జునుడికి ప్రదర్శితమైనటువంటిది. అయినా దానిని అర్జునుడికి చూపినప్పుడు మరికొందరు మహాభక్తులు కూడా విశ్వరూపాన్ని చూపెట్టారు అని చెప్తారు. అందులో వ్యాసుల వారు ఒకడు. మరి దాన్నే శిష్యుడైనటువంటి సంజయుడికి వెల్లడి చేసినటువంటిది. సో ఇక ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో శ్రీకృష్ణ భగవానుల వారి గురించి, అంటే ఆ సంజయుడు ఈ విధంగా చెప్తున్నాను కృష్ణార్జునుల గురించి. యత్ర యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరః తత్ర శ్రీర్విజయో భూతిః ధ్రువా నీతిర్మతి మమ. సో ఆయన సంజయుడు చెప్తున్నాడు ఇక చివరిగా కన్క్లూజన్ గా, ఓ ధృతరాష్ట్ర రాజా, ఎక్కడ యోగేశ్వరుడు అయిన శ్రీకృష్ణుడు ఉంటాడో, ఎక్కడ మహాధనుర్ధారి అయిన అంటే మేటి విలుకాడు అయినటువంటి అర్జునుడు ఉండునో అచ్చట ఖచ్చితంగా సంపద, విజయము, అసాధారణ శక్తి మరియు నీతి ఉంటుంది అంటూ, నీతి ఉంటుంది, ఇది నా యొక్క అభిప్రాయము అంటూ ఆ సంజయుడు ధృతరాష్ట్రుడితో శ్రీకృష్ణ భగవానుల వారిని గురించి అలాగే అర్జునుడి గురించి ఆయన చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ధృతరాష్ట్రుని యొక్క విచారణతో భగవద్గీత ప్రారంభమై భీష్ముడు, ద్రోణుడు, కర్ణుడు మొదలైన మహాయోధుల సహాయంతో తన పుత్రులకు విజయం కలుగుతుంది అనేటువంటి ఆశతో ఉన్నటువంటి వాడు ధృతరాష్ట్రుడు. మరి విజయం తన పక్షానే తన పుత్రులకు కలుగుతుంది అని ఆశిస్తూ ఉన్నటువంటిది. మరి యుద్ధరంగ సన్నివేశాన్ని వర్ణించిన తర్వాత సంజయుడు రాజుతో పలుకుతూ, అంటే ధృతరాష్ట్రుడితో చెప్తూ, నీవు విజయం గురించి ఆలోచిస్తూ ఉన్నావు కదా, కాబట్టి నా యొక్క అభిప్రాయం ప్రకారము ఎక్కడైతే శ్రీకృష్ణార్జునులు ఉంటారో అక్కడ పరమ సౌభాగ్యము ఉంటుంది అని చెప్పబడినటువంటిది. మరి శ్రీకృష్ణుడు ఉన్నటువంటి కారణంగా విజయము అర్జునుడి వైపే నిశ్చయంగా కలుగుతుంది. మరి అర్జునుని రథసారథి కొలువును స్వీకరించడం శ్రీకృష్ణుని వేరొక విభూతి ప్రదర్శనగా చెప్తుంటారు. శ్రీకృష్ణుడు సకల విభూతి పూర్ణుడు, వైరాగ్యము వాటిలో ఒకటి. ఎందుకంటే శ్రీకృష్ణుడు వైరాగ్యానికి కూడా ప్రభువు కనుక అట్టి వైరాగ్య ప్రదర్శన సందర్భాలు చాలా ఉన్నాయి అని చెప్తుంటారు. మరి భగవద్గీతను యుద్ధరంగంలో ఇరువురు మిత్రుల మధ్య జరిగిన సంభాషణగా భావించేటువంటి అల్పబుద్ధులు కూడా చాలా మంది ఉంటారు అని చెప్తారు. కానీ అటువంటి పుస్తకము శాస్త్రము కాబోదు అంటూ చెప్తారు. అలాగే జ్ఞానము ద్వారా ఆత్మానుభూతి చేసుకోవడము ఒక పద్ధతి అయితే, శ్రీకృష్ణుడికి సంపూర్ణ శరణాగతి అనేది మహోన్నతమైనటువంటి పూర్ణత్వం అని మనకు భగవద్గీతలో చెప్పబడినటువంటిది. సో అదే ఈ భగవద్గీత యొక్క ఉపదేశాల సారం. సాంఘిక జీవన ఆశ్రమ స్థితులను అనుసరించి, వివిధ ధర్మ విధానాలను అనుసరించి ఉన్నటువంటి నియమ పాలన మార్గము రహస్యమైనటువంటి జ్ఞాన మార్గమే కావచ్చు, కానీ ధర్మానుష్ఠానాలు రహస్యములైనప్పటికీ ధ్యానము, జ్ఞాన సాధన రహస్యతరమైనవి అని, ఇక పూర్ణ కృష్ణ భక్తి భావనలో భక్తితో శ్రీకృష్ణునికి శరణజొచ్చడము
అత్యంత రహస్యమైనటువంటి ఉపదేశంగా అదే ఈ 18వ అధ్యాయం యొక్క సారాంశంగా చెప్పబడినటువంటిది. అలాగే భగవద్గీత యొక్క మరొక లక్షణము ఏమిటంటే మరి అసలైనటువంటి సత్యము శ్రీకృష్ణ భగవానుడే. పరతత్వము 3 రూపాలలో అంటే నిరాకార బ్రహ్మంగాను, హృదయస్థ పరమాత్ముడుగాను, తుట్టతుదకు శ్రీకృష్ణ భగవానుడుగాను అనుభూతిమవుతుంది అంటూ చెప్తుంటారు. అలాగే భగవద్గీతలో మనకి ప్రారంభంలో చెప్పుకుంటాం 5 ప్రధానమైనటువంటి విషయాల యొక్క చర్చ జరుగుతూ ఉంది. అవే భగవంతుడు గురించి అంటే ఈశ్వర, అలాగే ప్రకృతి గురించి, అలాగే జీవుడు గురించి, మరి ఇంకొకటి నిత్యమైనటువంటి కాలం గురించి, ఇక వివిధ రకాలైనటువంటి కర్మలు. సో ఈశ్వర, జీవ, ప్రకృతి, కాలము, నానా రకాలైనటువంటి కర్మలు అనే 5 అంశాలను గురించి మనకి మరి ఈ భగవద్గీతలో చర్చించబడినటువంటి అంశాలు. సో మరి జీవుడు తన మూల స్థితిలో విశుద్ధాత్మ, చిన్న కణం భగవంతునితో పోల్చినప్పుడు మరి ఆ విశుద్ధాత్ముడుగా అతడు పరమాత్మ యొక్క పరమాణు కణం వంటి వాడు అంటూ చెప్తారు. ఆ విధంగా శ్రీకృష్ణుణ్ణి సూర్యునితోనూ జీవులను సూర్యకాంతితోనూ పోల్చవచ్చు అని చెప్తారు. జీవులు శ్రీకృష్ణుని తటస్థ స్వరూపులు కనుక వారు భౌతిక శక్తి సంపర్కంలో కానీ ఆధ్యాత్మిక శక్తి సంపర్కంలో కానీ ఉండే స్వభావాన్ని కలిగి ఉంటారు. ఎందుకంటే తటస్థులు ఉంటే బాహ్య శక్తి మాయా బంధనాలలో ప్రకృతి యొక్క త్రిగుణాలలోనే ఉండాలి, లేదా ఆధ్యాత్మిక బంధనాలలోనే ఉండాలి, శక్తిలోనే ఉండాలి. సో కాబట్టి జీవులు అనేటువంటి తటస్థ శక్తులైనటువంటి వాళ్ళు మరి భగవంతుని యొక్క భౌతిక శక్తి సంపర్కంలో కానీ లేదా ఆధ్యాత్మిక అపర పరాశక్తులు ఆధ్యాత్మిక శక్తి సంపర్కంలో కానీ ఉండే స్వభావాన్ని కలిగి ఉంటారు తప్ప స్వేచ్ఛగా ఉండలేనటువంటి వాళ్ళుగా ఇక్కడ చెప్పబడుతున్నటువంటి. సో ఈ విధంగా మనము ఆ కృష్ణార్జునుల మధ్య జరిగినటువంటి సంవాదాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భక్తి వేదాంత భాష్యము ద్వారా ఈ భగవద్గీత యథాతథమును అవగాహనం చేసుకోవడానికి ప్రయత్నం జరిగినటువంటి విషయం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.